హాయ్ అండి. వెల్కమ్ టు సిరి వంటలు. ఈరోజు మన ఇంట్లో మటన్ కర్రీ. దానికోసం 1 కేజీ మటన్ అండి, 5 టేబుల్ స్పూన్ల ఆయిల్, ఎండు కొబ్బరి కొంచెం, గరం మసాలా హాఫ్ స్పూన్, జింజర్ గార్లిక్ పేస్ట్ 2 స్పూన్స్ అండ్ ఉప్పు 2 స్పూన్లు, కారం 6 స్పూన్లు, 1 స్పూన్ ధనియాల పొడి, హాఫ్ స్పూన్ పసుపు, 2 స్పూన్ల గసాలు అండ్ 1 ఉల్లిపాయ, ఇంకా ఎండు కొబ్బరి గసాల పొడండి. ఇది ఎలా చేయాలి అనేది మన చికెన్ వీడియో చూసేయండి. అండ్ ఇప్పుడు మనం మ్యారినేట్ చేస్తాం అనమాట. మటన్లో ఉప్పు, కారం, అల్లం వెల్లుల్లి పేస్ట్, ఒక 1.5 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ ఇందులో వేసేయండి. ఇంకొక హాఫ్ స్పూన్ మనం మళ్ళీ కర్రీలో వేయచ్చు. అండ్ 1 టేబుల్ స్పూన్ ఆయిల్ అండ్ కొంచెం పసుపు వేసేసి మంచిగా కలిపేయండి. మొత్తం అంటే మొత్తం బాగా కలపండి. అది మొత్తం ముక్కలకి ఇలా అంటుకోవాలన్నమాట. సో మసాలా అంతా పట్టించేసి ఒక హాఫ్ అన్ అవర్ దాకా వదిలేయండి. యాక్చువల్లీ ఇది 1 అవర్ వరకు పెట్టుకున్నా చాలా బాగుంటుంది. మనం వంట చేయాలంటే మినిమం ఒక హాఫ్ అన్ అవర్ ముందని ఇది చేసుకోండి. మ్యారినేట్ చేసి పక్కన పెట్టేసేయండి. పెట్టేసిన తర్వాత మనం ఇంకా కర్రీ స్టార్ట్ చేద్దాం. సో స్టవ్ ఆన్ చేసేసి ఒక కుక్కర్ పెట్టేయండి. దీనికోసం విజిల్స్ పెట్టాలి కాబట్టి కుక్కర్ పెట్టేయండి. ఆయిల్ పోసుకోండి. ఇందాక ఒక 1 టేబుల్ స్పూన్ ఆయిల్ మ్యారినేట్లో పోసాం కదా, ఇక్కడ ఒక 4 టేబుల్ స్పూన్ ఆయిల్ పోయండి. తర్వాత ఉల్లిగడ్డలు ఉన్నాయి కదండి, 1 ఆనియన్, 1 ఉల్లిగడ్డ మొత్తం అది వేసేసి మొత్తం ఒక చిన్న బ్రౌన్ కలర్, లైట్ బ్రౌన్ కలర్ రావాలండి. తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేయండి, ఒక హాఫ్ స్పూన్. ఇందాక మనం 1.5 స్పూన్ వేసుకున్నాం, ఇక్కడ ఒక హాఫ్ స్పూన్ చెప్పాను కదా కర్రీలో వేద్దామని. అలానే చిటికెడంత పసుపు వేయండి. వేసేసి తర్వాత మటన్ వేసేయండి. మటన్ వేసేసి కొంచెం దాన్ని ఫ్రై లాగా చేయాలండి, దగ్గరికి రావాలి కొంచెం. అలా వేసేసిన తర్వాత కలపండి. ఒక 10 to 20 మినిట్స్ అలా కలిపితే ఫ్రైలో అవుతుందండి. సో దానికోసం అలా కలిపేసి కుక్కర్ మూత పెట్టేయండి. విజిలేం పెట్టద్దు, అలా పెట్టేయండి. 15 నిమిషాలు అలా వదిలేసిన తర్వాత కొబ్బరి గసాల పొడి వేసేసి కలిపేసి మూత పెట్టేయండి. 10 నిమిషాలు ఉడకనియండి అట్లా. అది చూడండి ఇలా ఫ్రైగా బాగుంటుందండి. యాక్చువల్గా ఇలా కూడా తినొచ్చు మటన్ ఉడికితే. మటన్ అంత తొందరగా ఉడకదు కాబట్టి మనం దీంట్లో వాటర్ పోసుకోవాలండి. ఇలా ఫ్రై అయిపోయిన తర్వాత మనకి ముక్కలు మునిగేంత వరకు వాటర్ పోసుకోవచ్చండి. లేదంటే మినిమం ఒక 3 గ్లాసెస్ ఆఫ్ వాటర్ పడతాయి. మాకైతే ఒక 3 గ్లాసెస్ ఆఫ్ వాటర్ పడతాయి ఈ కుక్కర్లో. సో ఇలా మొత్తం పోసేసుకొని ముక్కలు మొత్తం మునిగే వరకు వేసుకోండి. యాక్చువల్లీ మటన్ బట్టి కూడా వాటర్ పోసుకోవచ్చండి. ఒక్కోసారి 3 గ్లాసెస్ సరిపోవు, ముక్కలు మునిగినా కూడా సరిపోవు, కొంచెం ఎక్కువనే పడతాయి. మటన్ కొంచెం ముదిరిపోయి ఉంటాయి. సో దానికి తగ్గట్టు కూడా పోసుకోవచ్చు వాటర్. సో అలా వేసేసి కుక్కర్ మూత పెట్టేసి విజిల్ పెట్టేయండి. 5 విజిల్లు రావాలండి. అదే చెప్పాను కదా, ఉడికేంత వరకు రావాలి. విజిల్ వచ్చిన తర్వాత స్టవ్ ఆఫ్ చేసేసి ఒకసారి చూడండి ముక్కలు ఉడికాయా లేదా చూసేసి మళ్ళీ స్టవ్ ఆన్ చేసేసి చూడండి. తర్వాత ఒక 5 మినిట్స్ ముందు ధనియాల పొడి వేసేసి కొంచెం గరం మసాలా వేసేసి కలిపేయండి. కలిపేసి ఒక 5 to 10 మినిట్స్ ఉంచండి. అలానే చాలా బాగుంటుందండి. మటన్ ఎంత బాగా ఉడికితే అంత బాగుంటుంది. ఇదైతే నాకు బాగా తెలుసు. సో మా అమ్మ చెప్పిందనమాట. తినేటప్పుడు చాలా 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 బాగుంటుంది. సో ఇదనమాట అండి మటన్ కర్రీ. థ్యాంక్ యూ ఫర్ వాచింగ్. డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ సిరి వంటలు, మా అమ్మ చేతి వంటకాలు.